ปออกมาพี้ ทั้งวัดทั้งวา ตีฆ้องตีกลองสนั่นอยู่เนาะ โอ้ย หากะมาแต่ทางเฮือนน้องอินเตอร์เพิ่น ไอ้ประตู มาผัดว่าทางอันวัดเพิ่นตีกลองว่ากบกินเดือนว่าซั่นเนาะ โอ้ เห็นหน่อยเดียวก็สิเบิดได้ อุ้ย ใช่ เห็นบ่ไอ้เตอร์ไอ้ตา โอปะ แม่เมือเอาดอกไม้มาบูชา มาจอบเบิ่งน้อง บ่สำบายพี่น้องเอ้ย น้องอินเตอร์เพิ่น โอ้ เพิ่นยิงปืนนะแม่ ใช่ เห็นบ่มิ พากันมาเบิ่ง พู้นพี่น้องเอ้ย ยังน้อยเดียว โอ้ย เกือบเบิดเนาะ โต โอ้ย ยังเหลือบิ่งเดียว แต่เก่าวันศีลเนาะ มันเป็นวันศีลเพ็ง กะเดือนสิเต็มพี่น้องเอ้ย บัดมามื้อนี้เห็นเดือนหน่อยเดียว กะแจ้อยู่ ยังหน่อยหนึ่งเนาะ โอ้ย เกือบกินเบิด พี่น้องฝั่งไทยเพิ่น หรือว่าทางอื่นจักสิฮ้องว่าหยังเนาะ แต่ว่าทางบ้านเฮาเอิ้นกบกินเดือน พี่น้องเอ้ย เบิ่งแล้วหรือว่าเมือน่ะมิ โดย อ้าว เพิ่นให้เดือนแจ้งลูกเอ้ย คันเฮาบ่ยิงปืนหรือว่าเฮาบ่ตีฆ้องตีกลองนะกะ มันสิเดือนมืดเลยมื้อแลงนี่ มันสิบ่แจ้งเนาะ ตามความเชื่อพี่น้องเอ้ย เออ เคาะไม้เคาะตอกเด้อ มันยังก็เคาะเด้อ ตบนะแม่เล้าข้าวนะ ให้เล้าข้าวใหญ่นะ ถ้ามีเล้าข้าวนะ เอาบ่ตบหยัง โอ้ ถ้าเฮาเริ่มลั่นฆ้องลั่นกลองเนาะ ที่ว่าเคยเฮ็ดมานี่ก็มันสิคายออกมาพี่น้องเอ้ย ตามความเชื่อแบบว่าเล่ามาแต่พ่อแต่แม่ แล้วเดือนก็สิคลายๆ ออกมา แต่ว่ามันก็บ่อยากเป็นแจ้งปานใด มันอยากมัวๆ เนาะ แต่ว่าทางข่าวๆ เพิ่นมื้อนี้ก็สิมีแบบว่าพระจันทร์เป็นสีเลือดว่าซั่น ทางเฮาเบิ่งตามข่าวนี่เนาะ แต่บัดนี้ก็ยังเหลือน้อยเดียว บ่เต็มซ้ำ ปกติมื้อนี้เป็นมื้อวันศีลเพ็งนี่มันสิเต็มดวงแจ้งเด้พี่น้องเอ้ยเนาะ เดือนแจ้ง แต่มื้อนี้ผัดว่าเดือนมืดเนาะ อ่ะ เดี๋ยวค่อยๆ คลายออกมาจักหน่อยเนาะ อ่ะ ตอนนี้ก็เป็นเวลาจักโมงแล้วป้าลุงเอ้ย โอ้ย ทุ่มกว่าแล้วเนาะ ทุ่ม 17 นาที แม่อินเตอร์เมือเยี่ยมเบิ่งน้องอินเตอร์เพิ่น แล้วก็เมือเอาดอกไม้พี่น้องเอ้ยน่ะ ดอกไม้มาบูชาเนาะ เพราะว่ามื้อนี้เป็นวันพระใหญ่ ก็เลยเมือหักเอาดอกไม้มาบูชมบูชา อยู่ทางเฮือนทางซานเฮานี่แหละเนาะ มาผ่านมาทางวัด ได้ยินเสียงเพิ่นตีฆ้องตีกลองดังสนั่นพรั่นพรื้น เมื่อกี้นี้ยังน้อยเดียวนี่เด้ เริ่มตีแล้วก็แบบว่า โอ้ เพิ่นยิงปืนพี่น้องเอ้ย ยิงปืนขึ้นเทิงฟ้าเนาะ ขึ้นเทิงฟ้าแล้วก็ให้เดือนกลับมาแจ้งอีกในคืนนี้เนาะ ถ้าว่าเฮาบ่ตีฆ้องตีกลองหรือว่ายิงปืนขึ้นเทิงฟ้า แล้วก็เดือนคืนนี้ก็สิเป็นเดือนมืดเลยเพิ่นว่าเนาะ ซาแต่พ่อแต่แม่เฮาเนาะ ถ้าเบิ่งพี่น้องเอ้ยว่ามันสิเป็นแนวใดเนาะ มื้อนี้ก็ โอ้ กำลังคลายออกมาแล้วหน่อยหนึ่งเนาะ มันเป็นความจริงบ่หรือแนวใด ที่ว่าเพิ่นว่ากบกินเดือนนี่เนาะ บ้านเฮานี่เอิ้นกบกินเดือน แต่ทางอื่นเพิ่นจักสิเอิ้นแบบใดเนาะ โอ้ ตอนนี้ก็ค่ำมืดพี่น้องเอ้ยเนาะ ไอ้เต้ยไอ้ต้าก็แล่นไปทางเฮือนป้าพุ้น นี่เปิดภาพเปิดคลิปก็มันมืดแน่ ป๊าดเด้อ ขนาดมืดปานนี้ไก่ยังบ่เข้าคอกอยู่พุ้น เฮ้อ เข้าคอกนะแม่ ไป เข้านอนคอก แมงไม้ก็หลายๆ อากาศร้อนพี่น้อง โอ้ย อยู่ยากอีกแล้วมื้อนี้ก็เนาะ อากาศอบอ้าว ร้อนอ้าวแฮง เว้นพุ้นก็บ่ได้ลงคลิปให้พี่ให้น้องเบิ่ง แล้วก็ไปทางเฮือนญาติพี่น้อง เพิ่นสิเฮ็ดบุญพี่น้องเอ้ย มื้ออื่นเพิ่นสิห่อข้าวต้มเนาะ ก็เลยไปเตรียมหั่นนี่ซอยเพิ่น มื้ออื่นก็สิเป็นมื้อห่อข้าวต้ม มื้อฮือเป็นมื้อบุญ ก็เลยไปจัดแต่งเนาะ มื้ออื่นก็สิได้ไปห่อข้าวต้มอยู่ทางเฮือนเพิ่นพุ้นแหละ แต่ว่าแม่น้องเตยบ่ได้ถ่ายคลิปมื้อนี้ อ้าว ว่าหลายอย่าห่าง ป้าลุงเอ้ย หายใจบ่ออก ยังบ่ไคแน่เนาะ เพราะว่าเมื่อคืนนี้กินยาไปก็เริ่มแบบว่านอนหลับแน่หน่อยนึงเมื่อคืนนี้เนาะ แต่ว่าอาการหายใจนี่ก็ยังหายใจฝืดอยู่ ป้าลุงเอ้ยเนาะ ไป เดี๋ยวสิมาเล่าสู่พี่สู่น้องฟังใหม่ เดี๋ยวแม่น้องเตยไปเอาอันนี้ก่อน ดอกไม้เนาะ เอาดอกไม้ไปบูชาอยู่ทางในเฮือนก่อนเด้อพี่น้องเอ้ยเนาะ เดี๋ยวจั่งมาโอ้มาลมกันใหม่ มาเบิ่งพระจันทร์เป็นสีเลือดเฮาเนาะ ว่ามันสิเป็นจั่งใด ไผมีแบบว่าความเล่าความเชื่อแนวใดก็เล่าสู่กันฟังได้พี่น้องเอ้ยเนาะ แม่น้องเตยก็บ่เคยได้ยินแบบว่าเป็นสีเลือดแบบนี้เนาะ แต่ว่ามันก็บ้านเฮานี่ เห็นมันเหลือแบบครึ่งหนึ่งนี่เพิ่นเอิ้นว่ากบกินเดือนเนาะ ไป เดี๋ยวถ้าเบิ่งถ้าชมอีกเทื่อหนึ่ง เดี๋ยวแม่น้องเตยสิมาต่อคลิปเบิ่งใหม่เนาะ เดี๋ยวตอนนี้ก็ขอตัวเข้าไปบูชาทางในก่อนพี่น้องเอ้ยเนาะ โดย พุ้น เพิ่นยิงปืนทางน่ะเนาะ แบบพวกทหารเพิ่นบ่ ปกส ปกช เพิ่นนี่แหละ ยิงปืนเนาะ ยิงปืนขึ้นท้องฟ้า ให้ตื่น ให้เพิ่นตื่นว่าซั่นซะเนาะ แล้วก็ให้ หั่น ทางพุ้นกะ ทางบ้านโคกบ่าวบายกะ พุ้น เสียงปืนพี่น้องเอ้ย สนั่นหวั่นไหว อ่ะ ไปบูชาก่อนจักหน่อย มาเว้านำป้าลุงต่ออีกเนาะ พบพ้อกันตอน 4 ค่ำมันมืดแน่พี่น้องเอ้ย จักเสียงหยังตึ้มตึ้มตึ้มเนาะ โดย อ่ะ พี่น้องเอ้ย บัดนี้เนาะ หลังจากบูชาแล้วเนาะ ตัดภาพเข้ามาข้างในเฮือน ไอ้เตอร์กำลังกินข้าวอยู่ บ่ใส่ฮอดกระตุก กินข้าวกับหยังลูก บอกป้าลุงหน่อย กินข้าวกับปิ้งซี้น ปิ้งซี้น ประตูซื้อซี้นพี่น้องเอ้ยเนาะ อ่ะ มากินข้าวนำหลานบัดนี้ ฮ่า โต เพิ่นเฮ็ดหยังกินนี่ เสียงฆ้องเสียงปืนนะ เพิ่นยิงปืน อันให้เดือนมันแจ้ง เออ เพิ่นยิงปืน ให้เดือนมันแจ้ง เพิ่นตีกลองเนาะ เพิ่นตีกลองมา ทางครูบาเพิ่นตีกลอง แม่น พี่น้องเอ้ยเนาะ แม่นเพิ่นตีกลองมาตะย่านไปเลย โอ้ ว่าบึ้ม คือไฟไหม้เนาะ อย่างเช่นแต่ก่อนพี่น้องเอ้ย อ่ะ มา เตอร์ก่อน มืดอยู่จังเนาะ ยังบ่อาบน้ำซ้ำ สบายดีพี่น้อง เห็นอยู่บ่ มืดมัว โดย ทักทายสบายดีเด้อ โอ้ย ป้าลุง ไอ้ต้าอยู่เฮือนป้าพุ้นไง เสื้อก็ยังบ่ได้แก้อยู่ ยังบ่ได้อาบน้ำเนาะ หาก็มาแต่เยี่ยมน้องอินเตอร์เพิ่นเป็นไข้แน่ ไปหาหมออีกเลย น้องอินเตอร์เพิ่นก็ได้เนาะ น้องจุ๊บเพิ่นก็ไอพี่น้องเอ้ย ไข้ก็ไข้แน่แล้ว แต่ว่ายังไออยู่ พอดีย่างผ่านลงมา เพราะว่าได้ยินเสียงปืนบึ้มตึ้มตึ้มอยู่ กินได้แม่ กินแล้วข้าวนี่ แต่ไอ้เตอร์เพิ่นยังบ่ได้กิน น้องบ่กินบ่น้อง กินเพิ่นกินแล้วบ่กินเลย กินข้าวอันกับปิ้งซี้นกับอันก้อยไข่มดแดงหน่อยเนาะ อันสาวนางเพิ่นซื้อไข่มดแดงบ่ด้วยได้ อ่ะ แล้วก้อยกินถุงอยู่บ่ อ่ะ แม่กินข้าวแล้วลืมกินยาเลยได้ เว้าแล้วกันเนาะ เนาะ แต่ว่าพี่น้องเอ้ย น้องเตอร์ก็ลืมฮอดกินยา เอายามากินก่อน พอขึ้นออก โอ้ย วะ ใช้หน่อยลงมา กินข้าวอิ่มแล้วบ่ลูก เริ่มคายออกมาได้หน่อยเว้ย เดือนนะ เดือนนะ เริ่มใกล้จะแจ้งแล้วพี่น้องเอ้ยเนาะ แม่ แม่ แม่จะลอง มืดแท้ มันจะไปคอกกระดิ่งเลยแม่ บ่ กระดิ่งยังงัวชมหน้าผม กระดิ่งงัว มืดพี่น้องเอ้ย ตั้งกล้องไว้ก่อนเนาะ ตอนค่ำมันมืด ตอนนี้ก็ทุ่มกว่าเลย หากินยาก่อน เพราะว่ากินข้าวไปโดนเติบแล้ว กินข้าวได้แต่เมื่อเอาอันดอกไม้ ไอ้เตอร์เพิ่นมากินน้ำดัง อ่ะ กินยาแล้วจักหน่อยสิไปอาบน้ำนอนแล้วบัดนี้ ตอนนี้สิกินก่อนนอนพุ้นตัวนี้ คือสิแม่นเป็นยานอนหลับตัวนี้พี่น้องเอ้ยเนาะ เพราะว่ามันเพิ่นให้เฮากินครึ่งหนึ่งน้อยๆหนึ่งนี่ เมื่อคืนนี่ก็นอนไข้แน่ ส่วนเมื่อมาเนาะ นอนประมาณนั้นแหละ ส่วนเมื่อมาไอ้เตอร์ปลุกว่าเพิ่นคันตุ่ม อันนี้ก็จักเป็นหยัง ตุ่มแพ้ช่างพี่น้องเอ้ย ปลุกแม่ว่าคันน่ะ ก็แม่ก็ลุกมาทายาให้เพิ่น คันปกตินี่แม่เตอร์ลุกนี่สินอนบ่หลับ เมื่อคืนนี่ก็นอนหลับเติบอยู่ ตื่นมาแล้วก็มาทายาให้ลูก แล้วก็นอนลง นอนลงก็นอนต่ออีกอยู่ สิแม่นยานอนหลับบ่ หรือยาระงับแหละเนาะ อันยาทาโตไปอยู่หั่นน่ะ ถ้าหลังเอาเป็นตุ่มเบิดเลยตอนน่ะ อันนี้มันมี ใช่ด้วย มันเย็น มียาสองอย่างนะกินน่ะ ทางจอยเพิ่นก็โทรมาถามตั้งแต่เช้าพุ้น เป็นจั่งใดกินยาพุ้นว่ะ เป็นจั่งใดมันสิซอดเมื่อ มันสิจักไวแท้ว่ะ หากินวานนี่ว่ะ นอนหลับอยู่บ่พุ้นน่ะ นอนหลับอยู่เมื่อคืนนี่ว่ะ บอกเพิ่น เป็นห่วงเป็นหยังดอกว่ะ แล้วก็โทรมาถามแต่เช้าพุ้น แต่เดิกพุ้น กินยังบ่จักไค ยังบ่จักหยังดอกพี่น้อง เพราะว่าหากินเมื่อวานนี่ ยาก็ได้ นี่ แต่อันสำบาย มีแต่หนึ่งเม็ดตอนเช้าหั่นเนาะ ตอนแลงก็สิกินแต่อย่างเดียวนี่บัดนี้ นี่ ตอนเช้ากินสามสี่อย่างหมดเลย ตอนเที่ยงบ่มีค่ะ อันเขาเห็นน่ะนะ เช้าแล้วบ่ตุ่มน่ะ เช้าแล้วคัน เป็นผื่นน่ะเต็มกะโตเป็นตาย้านอันนี้กะพี่น้องเอ้ย คืนวานนี่ จะเป็นจำไปซื้อยาแก้แพ้มาให้กินแล้วก็ยุบ ยุบแล้วบัดอีกสองสามมื้อมาเป็นอีก บัดเมื่อคืนนี่ก็เต็มกะโตนั่น คือเป็นเมินนี่เป็นผื่นเต็มหน้าตามหลัง ตุ่มใหญ่ ตุ่มอันตุ่มฮิปโป เป็นมันง่าย มันง่าย กินยาเม็ดหนึ่ง กินข้าวอะไร ถ้ายาเย็นพอดีนอนหลับอ่ะ นี่นะ โอ้ย อากาศร้อนน่ะเป็น มานั่งสาวหายใจอยู่นี่แหละ บัดสิดึกแฮงๆ กะยังบ่เซา อ่ะ กินยานี่เอา เม็ดหนึ่ง ยามีสี่อย่างนะ ตอนเช้าบัดกินเบิดสี่อย่าง ตอนเที่ยงบ่มี มีแต่กินอันนี้ มันสิไปดีย้อนหยังพี่น้องเอ้ย กินไปเนาะ เพราะว่าเฮาไปกวดเพิ่นมาแล้วกะ เพิ่นยัดยาให้ก็กิน ฮะ มันจิ้มหยังน่ะ จิ้มอยู่เขา นี่หนูตัดผมไปเด้อ มื้ออื่นน้องแม่ผมยาวบ่ได้ ผมยาวแล้วน่ะ อาบน้ำเลยจ้ะ อาบเรียบร้อย อาบให้กับแม่นี่จ้ะ เดี๋ยวแม่สิเอาเสื้อนักเรียนน้องไปซักก่อนนี่ ยามมื้ออื่นจักสิแห้งทันหรือบ่ได้พี่น้องเอ้ย ซักเสื้อให้ลูกก่อนเนาะ ซักเมื่อได้ก็ได้ ซักโตนั้นมันนำ เช็ดโตเล็กน้อยไปซัก ไข่มดแดงให้ก่อย แม่อีกแล้ว มันเป็นหยัง มันแซ่บ มันก่อยตอนไหน เอาขอโทษนะ เอาลงมาหั่นเด้ มันแซ่บ ไปซักเสื้อนักเรียนให้น้องก่อน มันดำ มันนัวไง น้ำอะ หนึ่งสองมื้อเลย เพราะว่านี่เสื้อชุดเดียว เสื้อเพิ่นนี่ก็มันแพงพี่น้องเอ้ย เอาชุดกะเนาะ เลยได้ชุดเดียวน่ะ บ่แห้งซ้ำ คำว่าซักตอนนี้ก็ได้ สิซักเอาแต่เสื้อเพิ่นนี่แหละ มันแห้งไว 3 แสน กางเกงมันนั่งแห้ง 4 แสนบ่แม่ 5 แสน 6 แสน พุ่นเลยติ 250,000 บ่ หรือเท่าไหร่ อันนี้ชุดนักเรียนเด็กหญิงลืมเลย ไปสั่งเพิ่นได้เสื้อมัน ส่งมันเอาไว้ มันบ่เปื้อนปานใด ให้นุ่งอีกมื้ออื่น แล้วก็มื้อฮื้อ แล้วก็มื้อวันศุกร์ก็เป็นใส่ชุดกีฬา เอาก่อนเนาะ กินในครัวไว้เด้อ เด้อ มาดูยาเด้อ แม่ไปซักผ้าให้น้องก่อน เดี๋ยวไปอาบน้ำแล้วบัดนี้เนาะ อาบน้ำอาบในก่อนพี่น้องเอ้ย กินหืดกินยาแล้ว แล้วจะมากินอีกอันหนึ่ง ก่อนนอนตัวนี้ นี่อีกอันหนึ่ง กิน อาบน้ำก่อนบัดนี้ หลายเติบ กินแซ่บกินนัวได้เพิ่นกินข้าวกินน้ำ คักแน่ดี กินด้วย มื้ออื่นแม่ไปห่อข้าวต้มเด้อ เด้อ อย่ามาถามหาแม่เด้อ เมื่อเช้านี่เพิ่นมาก็ถามหาแม่พี่น้อง แม่ไปห่อข้าวต้มทางพุ้นเลย เพราะว่าเฮือนเพิ่นก็อยู่พุ้นแหละ ทางนอกพุ้นแหละ พ่อบุญธรรม บ่าวบุญสารวัตรเนี่ยเนาะ ที่ว่าเพิ่นเสียช่วงอันเฮาเกี่ยวข้าวหั่นแหละ ก็เลยเฮ็ดบุญให้ลาวบัดนี้ โอ้ มืดเนาะ ห้องน้ำก็บ่นั่น น้ำก็เปิดบ่ได้ มืดจังพี่น้องเอ้ย ไปมาส่องเบิ่งอันนี้เฮาอีกก่อน มืดมัวตอนค่ำตอนมืด มาส่องเบิ่งเรือนเฮาก่อน คลายแล้วบ่ เสียงยังหำหัวบ่ ย่าไล่กินข้าว แล้วข้าวมันเกลือมาลูกเด้อ มาให้กิน หั่นเด้ เริ่มคายออกมาแล้วเด้ สิเริ่มแจ้งแล้วบัดนี้พี่น้องเอ้ยเนาะ จังซี่แหละแมงเตอร์ที่ว่า อัน จังว่าตามความเชื่อนะเนาะ สิแหละเวลาเพิ่นตีกลองเนาะ ตีกลองแบบคือนำบัดนี่แหละ ตีกลองตีฆ้องลั่นกลองเพิ่นนั่นแหละ แล้วก็เฮ็ดให้เดือนเริ่มแจ้งขึ้นมาอีกเทื่อหนึ่งเนาะ เพราะว่าเมื่อกี้นี่นะมันอยากเบิดไปแล้ว ยังอีกซีกเดียวน้อยเดียวหนึ่งเนาะ บัดนี้บัด เริ่มเป็นวงกลม เริ่มมาอีกแล้วเนาะ ก็ช่วงเลิกๆ พุ้นแหละ แต่ว่ามันสิเป็นสีแดงๆ บัดนี้มันบ่เป็นสีขาว มันบ่แจ้งพี่น้องเอ้ย เบิ่งให้แม่เตยสิปรับเป็นกล้องหลังให้เบิ่ง อันเด้ มันอยากมืดได้พี่น้องเอ้ย กล้องก็บ่อยากแจ้งเนาะ มันอยากเป็นสีแดงบัดนี้ แต่ว่ามันเริ่มใหญ่แล้ว เป็นวงกลมใหญ่เติบเลยเนาะ เมื่อกี้นี่ยังน้อยเดียวหนึ่ง ที่ว่าเพิ่นตีกลองบึ้มๆๆ นะ เราจะได้เบิ่งทีเดียว เออ พุ้นแหละ ตอนมันเลิกเติบพุ้นแหละ มันจั่งเป็นเต็มดวง ถ่ายคลิปจบบ่ได้ก็พ่อก็โทรมาแล้วก็ เต็มดวง แต่มันก็ต้อง มันเป็นสีแดงด้วยนะพี่น้องเอ้ย มันบ่แจ้งมื้อนี้เนาะ เฮ้ย มาเลย มันเป็นสีแดงนะ มันเป็นพระจันทร์สีเลือดลูก มันเป็นกบกินเดือนเด้ลูก บอก แม่ มันคือเป็นสีเดียวแต่คือ แม่ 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 ปกติมันสิเป็นสีขาวๆ มันเดือนแจ้ง มันเห็นเบิดทุ่งนานี่ลูกเอ้ย แต่ว่ามื้อนี้นะมันเป็น กลางค่ำเลย มันเป็นพระจันทร์บ่อยากแจ้ง มาได้ใช้ลูกเจ้าน่ะ มาแต่เรียนไอติม มาค่ำแท้ แม่ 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 โดย ไปอยู่บนพุ่นยังชัดกว่า ชัดกว่าบ่ลูก สบายดีป้าลุงแน่ลูก สบายดีป้าลุง โอ้ย บักหล่าอาบน้ำแล้ว ยัง ว้าย ไปอาบก่อนนี่แม่จะไป เดี๋ยวแม่อาบไป บ่จะเบิ่ง เอาสิเบิ่งหยังน่ะ มันแล้วเลยเด้น่ะ มันเริ่มคายออกมาเลย เอ้ย เอ้ย มันคือบ่ยิงปืนให้มันแจ้ง ยิงปืนเลยเด้ เพิ่นตื่นเลยน่ะ มันตื่นเลยก็กบก็คายออกมาแล้วนี่ เห็นบ่แม่เล่านิทานให้ฟังน่ะ แม่ แม่ อัน แม่ ถ้ามันคายออกมาเบิดแล้ว เบิดแล้วมันก็สิเป็นสีแดงบ่ มันก็เป็นสีแบบนี้แล้วนี่ มันก็บ่อยากแจ้งปานใด แต่มื้ออื่นพุ้นมันสิแจ้งใหม่อีก อันนั้นบ่แม่ อันนั้นมันบ่เป็นสีแดงบ่ซะ มันก็เป็นสีนี้แล้วลูกเอ้ย ฮะ แม่ สีส้มนี่แล้ว มันบ่ได้สีแดง เป็นสีมืดนะ สี เคาะแม่ เคาะต่อ เคาะเฮือน เออ เคาะแล้ว เคาะกระเป๋า ปึ๊บ กระเป๋าเงิน กระเป๋าเงินตรงๆ เด้อ สิเด้อ เอ้ย เว้าไปซั่นเลยลูกเอ้ย เพิ่นพาเว้า ไปๆๆ ลาป้าลุงนะ ซะเนี่ย แม่ไปหาซักเสื้อผ้าให้ก่อน ซักเสื้อผ้าให้ลูก แล้วมันสิบ่แห้ง เดี๋ยวก็ไปหาอาบน้ำอาบในก่อน พี่น้องเอ้ยเนาะ แม่ อันตอนนั้นกบเป็น อันกบสีเลือดนะ แม่ว่า อันบ่ได้มันก็ อันบ่ได้เฮาว่าแม่เสียงหยังอะ บ่ได้ อันบ่ได้แม่ก็ว่าเสียงมันน่ะคืออย่าง อันคือระเบิดเลยตู้มใช่ไหม คือนั่นแหละ แม่นเนาะ นั่นแหละลูก ไปลาป้าลุงได้ซะ สบายดีป้าลุงนะลูก สบายดี เออ เพื่อมันสิเต็มลูกก็นอนก่อนนะ โอ้ย สบายดี โดย สบายดีลูกละ สบายดีไอ้เตอร์ ไอ้ต้า มื้อนี้อ้ายเพิ่นน่ะหน้าแก้มเต็มปลุยอยู่ บ้านน้องเราจ้อย พี่น้องเราบ่ค่อยกินข้าว เอ้ยเนาะ สองอ้ายน้องนี่ ไปลาแล้วพี่น้องเอ้ยเนาะ ไปหาอาบน้ำอาบใน ไปหาซักผ้าให้ลูกก่อนเด้อ ไว้พ้อกันอีกคลิปหน้า คลิปนี้มาถ่ายเบิ่ง อันพระจันทร์หรือว่าเดือนเนาะ กบกินเดือน บ้านเฮาเอิ้นพระจันทร์เป็นสีเลือด เพิ่นว่าเนาะ เห็นนำข่าวนำข่าวเพิ่นเนาะ ไปลาแล้วซะ สบายดีเบิดสุผู้สุคน อยู่ดีมีแฮงเด้อ ป้าลุงเอ้ยเนาะ